ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ މި މުބާރާތުގެ ގަދަ ފަހެއްގެ ތެރެއިން ދެ ބައިވެރިން މިވަނީ ބައިވެރިވެ، އެންމެ ފަހުގެ މެސެޖެއް މި ދެ ކުދިންގެ ސަޕޯޓަރުންނާ ހަމައަށް ހަމަ ގައިމުވެސް ދޫކޮށްލާފަ. އަޅުގަނޑާއެކު ކުރިއަށް މި ބައިވެރިވަނީ ދެން ބާކީ މި ތިބި ތިން ހަމަ މި ގަދަ ފަހެއްގެ ތިން ބައިވެރިން. އެގޮތުން އަޅުގަނޑާއެކު ނަފްހާ ނަސީމް، ހައްވާ ޝީން އަޙްމަދު އަދި މަރިޔަމް ސާނީ. ތިން ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް. ވަރަށް ހާސްވޭތަ؟ ހާހެއް ނުވޭ. ޖަވާބެއް ނުވޭ އަޅުގަނޑަކަށް. އެހެން އަޅުގަނޑު މި ގަބޫލުކުރަނީ ކޮންމެސް ވަރަކަށް އެއީ މިތަން ފިނީމަ ފިނީ. ވަރަށް ދިގު ދަތުރެއް މިފަހަރު މިއޮތީ. ގަދަ ފަހެއްގަ މިހާރު ތި ތިބީ. އެހެންވީމަ މިރޭގެ 11:59އަކާ ހަމަޔަށް މިއޮތީ ވަގުތު މިއޮތީ. އެހެންވީމަ ދެން މި ވަގުތުކޮޅަކީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުންދާނެ ވަގުތުތަކެއް ކަންނޭނގެ. ހާއްސަ ގޮތެއްގަ ކޮންމެ ކުއްޖެއްގެ ޓީމެއް އެބައޮތް ކަންނޭނގެ މިހާރު ފަހަތުގަ މިކަންކަން ކުރިއަށް ގެންދާނެ ދޯ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކޮންމެ ކުއްޖަކަށް ވެސް ދޭނަން ވަގުތުކޮޅެއް ތައާރަފް ވެލަން. އެހެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ފަށާނީ އަނެއް ނަފްހާއިން. އެހެންވީމަ ނަފްހާގެ ތައާރަފެއް ބެލުންތެރިންނާ ހަމަޔަށް. އަޅުގަނޑުގެ ނަމަކީ ނަފްހާ ނަސީމް. މިހާރު ބީއާރްޕީ މުބާރާތުގެ ގަދަ ފަހެއްގަ އަޅުގަނޑު މިއޮތީ ހިމެނިފަ. މި ޕާފޮމެންސް ވެސް ނިމިއްޖެ. ދެން ތަފާތު ދެއްކޭނީ ވޯޓުން. ދެން ތައާރަފް ދޯ، ދެން މީހާގެ ތައާރަފް ދޯ. ދެން އަޅުގަނޑު މިހާރު 19 އަހަރު، އުފަންވީ ރާފައިނުގަ. އެހެން އެއީ، އެހެން އަޅުގަނޑުމެންގެ ހަމަ ތައާރަފްގެ ތެރެއިން މި ދަނީ ގޮތަށް. ދެން ހަމަ އަނެއް ސާނީ. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ސާނީ. އަޅުގަނޑު އުފަން ރަށަކީ ޝަވިޔަނި މިލަންދޫ. ދެން ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ މި މުބާރާތުގަ މުޅި ޝަވިޔަނި އަތޮޅުން ވެސް މިފަހަރު ބައިވެރިވެގެން އުޅެނީ އަޅުގަނޑު އެކަނި. ދެން މިހާރު ގަދަ ފަހެއްގަ މި ހުށައެޅުން ނިމި. ދެން މިހާރު މިއޮތީ ވޯޓަށް ހުޅުވާލާފަ ދޯ. ރަނގަޅު، ރަނގަޅު. މިހާރު ދެން ވޯޓުގެ ވަގުތު މިދަނީ. ކޮބާ އަހެމަ ޝީން؟ އަޅުގަނޑުގެ ނަމަކީ ހައްވާ ޝީން އަޙްމަދު. އަޅުގަނޑު ގާފަލިފް ވިލިގިލި، ފިނިފެން ޖަނބުގެ. ދެން ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ މި މުބާރާތުގެ ޓޮޕް ފައިވްގަ މުޅި ހުވަދޫ އަތޮޅުން ވެސް ހިމެނިފަ މިވަނީ އަޅުގަނޑު އެކަނި. ދެން ވަރަށް ބޮޑު އުއްމީދެއް ޓްރޮފީއާ ހަމަޔަށް ދެވުމަކީ ވެސް. އާދެ، އަޅުގަނޑު ކުރިން އަދި ވެސް ބުނި ހިތްވަރު ހުންނާނެ ބުނި އުފުއްލާލާނެ ހިތްވަރު ހަމަ ގައިމުވެސް ގައިގަ. ދެން އެވެސް ވަރަށް ތަފާތު ކަމެއްގެ ވާހަކަ ކަންނޭނގެ މި ދެކެވެނީ. ދެން އަޅުމެން ހަމަ ތިން ކުދިންގެ ތައާރަފަކާ ހަމަޔަށް ދިޔައިރުގަ ދުނިޔެ ވަރަށް ދިގު ދަތުރެއް އަސްލުގަ ކުރެވިފަ. 3 މަސް ދުވަސް ވަރަށް ކައިރީގަ ވަރަށް އެއްކޮށް 16 ބައިވެރިންނާ އެއްކޮށް ފެށި 10 ބައިވެރިން މިހާރު ހަމަ ފަހަތަށް ޖައްސާލުމަށްފަހުގަ ގަދަ ފަހެއްގެ ވެސް މިދެރަކަށް ދުވަސް ވާދަ ކުރެވިއްޖެ ތަފާތު އެކި އެކި ލެވެލްގަ. އަޅުމެންނަށް ހަމަ ދެން މި ސުވާލަކަށް މިއޮތީ މި ދަތުރާ ބެހޭ ގޮތުން ކިހާވަރެއްގެ ތަޖުރިބާއެއްތޯ މި ކުރެވުނީ، ދަސްވީ ކޮން ކަންތައްތަކެއްތޯ، މި ނޫނީ އެންމެ ހަނދާންވާ ނުވަތަ ފާހަގަ ކޮށްލެވޭނީ ކިހިނެއްތޯ؟ އެހެންވީމަ މިފަހަރު އަޅުމެން ފަށާނަން މި ޝީން. މި ދަތުރަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ތަފާތު ދަތުރެއް، ވަރަށް ތަފާތު ތަޖުރިބާއެއް ދޯ. މިހާރު ޕްރެޒެންޓިންގެ ދާއިރާއިން މި ދަސްކުރެވުނު ކަންތައްތަކުގެ އިތުރަށް ދިރިއުޅުމުގެ ވެސް އެތައް ކަންތައްތަކެއް ދަސްވެގެން ދިޔަ، ކޯޗުންގެ ފަރާތުން އެތައް ފިލާވަޅުތަކެއް ލިބިގެން ދިޔަ. ދެން ވަރަށް ތަފާތު ދަތުރެކޭ ބުނެލާނީ މި ދަތުރަކީ. އެހެންވީމަ ޝީންގެ މި ދަތުރާ ބެހޭ ގޮތުން އަޅުމެން ހަމަ މި ވީޑިއޯ ކޮޅެއް ވެސް މިހާރު ތައްޔާރު ކުރެވިފަ މިއޮތީ. ދެން ދަތުރެއްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ހަމަ ބޮޑަށް ބުނެވޭނީ މީ ވަރަށް ތަފާތު ކަމެއް. މިގޮތަށް މި ކުރެވޭ ވާދައަކީ ގިނަ ހުނަރުތަކެއް އެމީހެއް ގައިގަ ހުރެގެން ނޫނިއްޔާމު ކެމެރާއެއްގެ ކުރިމަތީގަ ދެ އަމްދު މިހެން ނުކުމެ އެ ކުއްލިއަކަށް އެ ހުށަހަޅަން ޖެހިއްޖެ ހުށަހެޅުމަކީ ހުންނަ ތަފާތު ހުނަރެއް. މިހާހިސާބުން ހިނގާ ބަލާލަމާ ޝީނަށް ހާއްސަކޮށް ތައްޔާރުކޮށްލާފަ ވީޑިއޯ. މިހާރު ގަޑިން ރޭގަނޑު 9 ޖެހި، އަޑުއައްސަވަމުން ތިޔަ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ އެހުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން މިގަޑީގަ ކުރިއަށް މިގެންދާ އާރޯ ދިރިއުޅުން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލު މިކޮށްލީ އަޅުގަނޑު ހައްވާ ޝީން. މި އެހުންތެރިންނަށް ފައިދާހުރި އެތައް މައުލޫމާތެއް ގެނެސްދީ، އެހުންތެރިންގެ ހޭލުންތެރިކޮށްދޭ ޕްރޮގްރާމެއް. އެހުންތެރިންނަށް އަމިއްލަ ހިޔާލު ފާޅުކުރުމުގެ ފުރުސަތުވެސް އޮންނާނެ. ނަން ނޯޓް ކުރުމަށް ގުޅާލާނީ 3340606އަކަށް. ޕީއެސްއެމްއޭއާ މެދުވެރިކޮށްވެސް ނަން ނޯޓް ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކުވެސް މި ދުނިޔެއަށް ފޮނުއްވާފަ ވަނީ ވަރަށް ފުރިހަމަ ސިއްހަތެއްގަ. ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަކީ އިންސާނަކަށް ލިބޭނެ އެންމެ ބޮޑު، އެންމެ މަތިވެރި ނިޢުމަތް. އަދި އިސްލާމް ދީނުގަވެސް ސިއްހަތް ރައްކާތެރިކުރުމަށް ވަރަށް ބާރުއަޅާ. އެގޮތުން މި ހަފްތާގަ އަޅުގަނޑު ވާހަކަ ދައްކާލާނީ ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށް ދިރިއުޅުމުގެ އާދަތަކަށް ގެންނަންވީ ބަދަލުތަކާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެންގެ ހަށިގަނޑަކީ ދުނިޔޭގަވާ އެންމެ ފުރިހަމަ، އެންމެ ބާރުގަދަ މެޝިން. ކޮންމެ ދުވަހަކު ހިނގާ ބިގާވެ އުޅުމަށާ، ވިސްނުމަށާ، ދިރިހުރުމަށް މި މެޝިން ހުއްޓުމެއް ނެތި މަސައްކަތް ކުރޭ. ނަމަވެސް، އެންމެ އަގުބޮޑު ކާރަށްވެސް އެންމެ ފެންވަރު ރަނގަޅު ތެޔޮ ބޭނުންވާ ފަދައިން، އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ބައިތައް ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ބޭނުންވަނީ ސިއްހަތަށް ފައިދާހުރި ކާނާ. ސިއްހަތަށް ފައިދާހުރި ކާނާ ކެއުމަކީ ހަމައެކަނި ބަނޑުފުރާލުމެއް ނޫން. އެއީ އަމިއްލަ ނަފްސަށް ދެވޭ އެންމެ ބޮޑު ހަދިޔާ. ހަށިގަނޑަށް ބޭނުންވާ މާއްދާތައް ހިމެނޭ ބެލެންސްޑް ޑައިޓް ނުވަތަ މިންހަމަ ކާނާގެ ސަބަބުން ދިރިއުޅުމަށް އާދަޔާ ޚިލާފު ބަދަލުތަކެއް އާދޭ. ހަމަގައިމުވެސް ވަރަށް ގިނަ ހަނދާންތަކެއް އާވެގެން ދާނެކަން އެ ވީޑިއޯ ކޮޅު ފެނިގެން ދިޔައިމަ ދޯ. ޝީން، ދެން މިއޮތީ މިހާރު އެހެންވީމަ 11:59އަކާ ހަމައަށް އާއްމުންގެ ވޯޓު ހޯދަން ވަގުތުކޮޅާ ހަމައަށް އައިސް ޖެހިފަ. އެހެންވީމަ ސަޕޯޓަރުންނަށް އަދި އާއްމުންނަށް ބުނެލަން ބޭނުންވާ ހާއްސަ މެސެޖެއް ގޮވާލަން. އެންމެ ފުރަތަމަ މިހާރު ޝީންއަށް ވޯޓް ހޯދަން މަސައްކަތް ކުރާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން އެންމެ ފަހު ވަގުތު، ދެން މި ވަގުތު ނުކުރެވުނު ކަމެއް ދެން ފަހަކުނެއް ނުކުރެވޭނެ. ދެން ވަރަށް ހިތްވަރާއެކީ ޝީންއަށް މިހާ ހިސާބަށް އާދެވިފަ މިވަނީ. ދެން ބޭނުންވަނީ ބެލުންތެރިން އެހުންތެރިންގެ ހިތްވަރާއި، ހިތްވަރުން ޝީންއަށް ވޯޓު ދީ، ކީކޭތަ؟ ވޯޓު އަޅާ، ވޯޓު އޮޑާ އޮޑާ ފުރާލުން. ވޯޓު އޮޑާ އޮޑާ ފުރާލުން. އޯކޭ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ތި މެސެޖް ހަމަ ހުރިހާ ސަޕޯޓަރުންނަށް ވެސް އަދި އާއްމު ރައްޔިތުންނަށް ވެސް ލިބުނު ކަމަށް. ދެން އަޅުގަނޑުމެން މިހާ ހިސާބުން ހަމަ މި ނަފާގެ މި ދަތުރު ސިފަކުރާނެ ކިހިނެއްތޯ، ކޮބާތޯ މި ތަޖުރިބާ ސިފަކުރާނެ ގޮތަކީ؟ ހަމަ ޝީން ބުނިހެން ވަރަށް އާ ކަންތައްތައް ތަޖުރިބާ ކުރެވި، އާ ކަންތައްތައް ދަސްވެގެން ދިޔަ. ހަމައެކަނި ރޭޑިއޯ ޕްރެޒެންޓިންގެ ދާއިރާއަކުން ނޫން، އަމިއްލަ ނަފްސާ ބެހޭ ބައިވަރު ކަންކަން ވެސް، ދިރިއުޅުމާ ބެހޭ ބައިވަރު ކަންކަން ވެސް ދަސްވެގެން ދިޔަ. ދެން ހަމަގައިމުވެސް މި ބީއާރްޕީ ތެރެއިން ދިމާވި މީހުންނަކީ އެ ކޯޗުން ހިމަނައިގެން އަނެއް އެހެން ބުނަންޏާމު ދެވަނަ މައިންބަފައިން ކޯޗުންނަކީ މިހާރު. ދެން މިތަނުން ދިމާވި މި އިތުރު ބައިވެރިންތަކަކީ މިހާރު ދައްތައިން ބޭބެއިން. އެހެން އެހާވެސް ރައްޓެހިންނަށް ވުރެ ވެސް ގާތް ގުޅުމެއް މިހާރު އޮންނަނީ އުފެދިފަ. އެހެންވީމަ އެއީ އެންމެ މި މުބާރާތް ތެރެއިން އެންމެ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ. އަސްލު ވަރަށް ތަފާތު ދަތުރެއް. އެހެން އަޅުގަނޑުމެން ހަމަ ނަފާއަށް ހާއްސަކޮށް ތައްޔާރުކޮށްލާފަ ވީޑިއޯ ކޮޅު ކުރިއަށް މިއޮތީ. ދެން އެހެން އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމައަށް ދޫކޮށްލާނަން. ގަޑި ރޭގަނޑު 9 ޖެހި. އަޑުއައްސަމުން ތިޔަ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ އަޑު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށް ގެންދާ ހޮޅުއަށި ޕްރޮގްރާމާއެކު މިރޭވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ނަފްހާ ނަސީމް. މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ދިމާވާ އާއްމު މައްސަލަތަކާ ނުވަތަ މުޖުތަމަޢުގަ ދިމާވާ އިޖުތިމާޢީ ކަންބޮޑުވުންތަކާ ބެހޭގޮތުން މަޝްވަރާ ކޮށްލާ، އާއްމުންގެ ހިޔާލު ހޯދާލާ، އާއްމުންގެ ހޭލުންތެރިކަން އިތުރުކުރުވުމަށް ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މިރޭގެ މައުލޫއަކީ ޒަމާނާއެކު ވަޒީފާގެ މާހައުލަށް އަންނަން ޖެހޭ ބަދަލުތަކަކީ ކޮބާ މި މައުލޫ. މިރޭގެ ޕްރޮގްރާމްގަ ވެސް އެހުންތެރިންނަށް މި މައުލޫއަށް ހިޔާލު ފާޅުކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންވީމަ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް މިހާރުން ފެށިގެން ވެސް ނަން ނޯޓް ކުރެއްވޭނެ. އާދެ، ހަމަގައިމުވެސް އަޅުގަނޑުމެން ދިރިއުޅެމުން މިއަންނަނީ ވަރަށް އަވަހަށް ބަދަލުވަމުންދާ ދުނިޔެއެއްގަ. ޓެކްނޮލޮޖީގެ ގޮތުންނާ ވިސްނުމުގެ ގޮތުން ވެސް އެތައް ގުނައެއް ކުރިއަރަމުންދާ ޒަމާނެއްގަ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް ވެސް ޒަމާނާ އެއްގޮތަށް ބަދަލުކުރަން މިވަނީ މަޖުބޫރުވެފަ. މީގެ ތެރޭގަ ވަޒީފާގެ މާހައުލު ވެސް ހިމެނޭ. ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ ހޮޅުއަށިތައް މަތީގަ ވަރަށް ގަދަޔަށް ވަރަށް ހޫނުކޮށް ދެކެވޭ ވާހަކައެއް މިހާރު ޒަމާނާއެކު ވަޒީފާގެ މާހައުލަށް ގެންނަން ޖެހޭ ބަދަލުތަކުގެ ވާހަކަ މީ. ނަފާ ހަމަ ހާއްސަކޮށްލާފަ ވީޑިއޯ ކޮޅު ދެން ފެނިގެން މިދިޔައީ. އެހެންވީމަ މިއޮތީ ހަމަ އެއްކަލަ ސަޕޯޓަރުންނަށް ނުވަތަ އާއްމު ރައްޔިތުންނަށް މި ބާކީ މި 50% ހޯދަން ދޭން އޮތް މެސެޖް ދޭނެ ވަގުތުކޮޅު. ހަމަ ކޮބާބާ ދޭނެ ފަހު މެސެޖަކީ؟ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ މިހާރު މުބާރާތް ނިމުނީއޭ މިގެން މިރޭ 12ގެ ފަހުން ދެން ވޯޓިން ވެސް ނިމުނީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު ޕާފޯމެންސްތައް ނިމިއްޖެ. ތިބޭފުޅުންގެ ދައުރު ނިމޭނެ މިރޭ. އެހެންމަ މިހާތަނަށް އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް. ދެން އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އެ ހިތްވަރުގަ ހަމަ އަޅުގަނޑަށް ވީހާވެސް ގިނައިން ވޯޓު ދެއްވުން. އާދެ، އުއްމީދަކީ ހަމަ ތި މެސެޖް އަޅުމެންގެ ހަމަ ހުރިހާ ބެލުންތެރިންނާ ހަމަޔަށް ލިބިގެން ގޮއްސި ކަމަށް ވުން. ދެން ސާނީ، ކޮބާ މި މުޅި ޝަވިޔަނި އަތޮޅު މިލަންދޫން ވެސް ބައިވެރި ހަމައެކަނި ބައިވެރިއެއް ސާނީއޭ ބުނި ދޯ މި ތައާރަފް ދިން އިރުގަ. އާދެ، އެހެންވީމަ މިހާރު ސާނީ ދެން މި ދަތުރުގެ ވާހަކަ ހުރި ދެން ތިބި ދެ ބައިވެރިން ވެސް ދެއްކިއިރުގަ ވަރަށް ވަރަށް އަމިއްލަ ގޮތަކަށް އެއްކަލަ މި ބުނެދޭ އެއްޗަކީ ވަރަށް ޕާސަނަލް މި ދަތުރު. އެހެން ކޮބާބާ ސާނީގެ މީގެ ބުނެދޭނެ ވާހަކަ؟ 3 މަސް ދުވަހުގެ ދިގު ދަތުރެއް. އެންމެ ބޮޑަށް ހަމަ ދަސްވި އެއްކަމަކީ ކަމެއް ކުރަން ބޭނުން ވަންޏާމުން ކެތްތެރިކަމާއެކު ހުއްޓުމެއްނެތި ފެށި ވާނުގަ ނިމެންދެން ހަމަ ކުރިއަށް ދިޔުން. އެއީ ވަރަށް ބޮޑަށް ދަސްވި ފިލާވަޅެއް. ދެން އެއާއެކު މި ރޭޑިއޯ ޕްރެޒެންޓިންގަ މި ބަލަންޖެހޭ ކަންކަން، ރިޕޯޓް ކިޔާއިރު ބަލަންޖެހޭ ކަންކަން، ހަބަރު ކިޔާއިރު ބަލަންޖެހޭ ކަންކަން. އެގޮތަށް މީގެ ކުރިން ވެސް ހުންނާނެ ހަބަރު ކިޔާފަ. އެކަމު އޭރު އެއްވެސް ވަރަކަށް މީހަކު ނުބަލާ ހަބަރު ކިޔާއިރު ޖަޖެއް ނުކުރޭ. އެކަމު މުބާރާތުގަ ބައިވެރިވީމަ އަލަށް ޖަޖް ކުރީ. ދެން އެހެންވީމަ ވަރަށް ބައިވަރު ކަންކަން ދަސްވެގެން ދިޔަ މުބާރާތް ތެރޭ. ދެން މީގެ އިތުރުން ހަމަ އިތުރު ބައިވެރިންނާ ދިމާވެ، ތަފާތު އެކި މީހުންނާ ދިމާވެ، އެކި މިޒާޖުގެ މީހުންނާއެކު އުޅެން ދަސްވުން. އެވެސް ހަމަ ދަސްވި ކަމެއް. ދެން މީގެ އިތުރުން އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ މުބާރާތް ތެރޭ. ދެން އެކަހަލަ ބައިވަރު ކަންކަން ހަމަ ދަސްވެގެން ދިޔަ. އާދެ، ހަމަ ވަރަށް ތަފާތު ގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ހަމަ ގާތްގަނޑަކަށް މިހާރު ފަސް ބައިވެރިންގެ، ގާތްގަނޑަކަށް ނޫން، ފަސް ބައިވެރިންގެ މި ވާހަކަތައް އަޅުގަނޑު އަޑު އަހާލައިފިން އިނގޭތޯ. ހަމަ ހުރިހާ ފަސް ބައިވެރިން އިއްތިފާގުވާ އެއްކަމެއް މި އާއިލީ ގުޅުމެއް އުފެދިފައި އޮތްކަން މިހާރު މީގެ ތެރެއިން. ކޮންމެއަކަސް ސާނީގެ މި ދަތުރުގެ މި ހާއްސަ މި ވީޑިއޯ ކޮޅު މިހާ ހިސާބުން ބަލާލާނަން. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ އެހުންތެރީންނަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މި ހަފްތާގެ މުޖުތަމަޢުގެ ނަޒަރު މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ސާނީ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ގެނެސްދެނީ މުޖުތަމަޢުގަ ހިނގާ އެކިއެކި ކަންކަމާ މުޖުތަމަޢުން އަންނަ ބަދަލުތަކާ ބެހޭ ގޮތުން. ޓެކްނޮލޮޖީގެ ގޮތުން ދުނިޔެ ކުރިއަރަމުން އަންނައިރު، މި ކުށްކުރުމުގެ ވައްޓަފާޅިއަށްވެސް މިދަނީ ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން. މިއަދު އަޅުގަނޑުމެންގެ ދިވެހި މުޖުތަމަޢުގަ އެންމެ ބޮޑުވެފައިވާ އެއް މައްސަލަޔަކީ، ތަފާތު އެކި ވަސީލަތްތައް ބޭނުންކޮށްގެން މަކަރާ ހީލަތުން ފައިސާ ހޯދުން. މީސް މީޑިއާގެ އެކި މަންސަތަކަށް ބަލާއިރުވެސް މިކަން ހާމަވޭ. މިއަދުގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ މަކަރާ ހީލަތުން ފައިސާ ހޯދުމުގެ އަމަލުތަކުން ރައްކާތެރިވުމަށް ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ ކޮބައިތޯ މި މައުޟޫޢު. މިއަދުގެ ޕްރޮގްރާމްގަވެސް އެހުންތެރިންނަށް ހިޔާލު ފާޅުކުރުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލާފަ. އެހުންތެރިން ބައިވެރިވުމަށް ގުޅުއްވާނީ 3340606އަށް. މި ހަފްތާގަވެސް އަޅުގަނޑާއެކު މެހެމާނަކު ބައިވެރިވެވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް، ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. ސާނީ، އެހެންމަ ސަޕޯޓަރުން އެހުންތެރިން އަދި ބެލުންތެރިންނަށް ދޭނެ އެންމެ ފަހު މެސެޖަކީ ކޮބާބާ؟ މިހާރު ޝާނީ މި މުބާރާތުގަ މި ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކޮށް ނިމިފަ މިއޮތީ. ދެން ވޯޓުލުން މިއޮތީ ކުރިއަށް. މިރޭ 11 ޖެހުމާ ހަމަޔަށް ވޯޓު ލެވޭނެ. މީގެ ކުރިން ހަމަ މި މުބާރާތުގެ ފެށުނުއްސުރެ މި ހިސާބަށް އައިރު ވޯޓު ދިން ހުރިހާ ފަރާތްތަކަށް ހަމަ އެންމެ ފުރަތަމަ ވެސް ބުނެލަން ބޭނުންވަނީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. ދެން މިރޭ އަދި އިތުރަށް ހިތްވަރު ކޮށްލަ ދޭށޭ 11 ޖަހަންދެން. ދެން މުބާރާތް މިއޮތީ ނިމުމަކަށް އައިއްސަ. އެހެންމަ އުއްމީދު ކުރަނީ މިހާރުވެސް ހަމަ ވޯޓު ނުލާ ތިބި ފަރާތްތަކުން ވޯޓު ދެއްވާ. އެހެންމަ އަދި ވަގުތު ކައިރިވަމުން ދާ ވަރަކަށް މި ހާސްކަން އިތުރުވެގެން ދާނެ ހަމަ ޔަގީނުން ވެސް. އެހެން މި ފިނިވެ އަތްދާ ހިއްލާ މިހެން ގޮސް ކުޑަކޮށް މިހެން ދެކޮޅަށް ހިނގި މިކަހަލަ ކަންކަން ވާނެ. އެކަމު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ކެމެރާގެ ފުރަގަހުގަ ހުރެގެން ވާހަކަ ކިތަންމެ ވަރަކަށް ވެސް ދެއްކިދާނެ. އެހެންނަމަވެސް ކެމެރާގެ ކުރިމައްޗަށް އަރާ އަދި އެ ވާހަކަތައް އެގޮތުގަ ދެއްކުމަކީ ވެސް ވަރަށް ތަފާތު ހުނަރަކާ އެކީގަ ނޫނީ ކުރިއަށް ދެވޭނެ ކަންކަމެއް ނޫނޭ. މިއިން ކޮންމެ ކުއްޖަކީ ވެސް ވަރަށް ހުނަރުވެރި ކުއްޖެއް. އަޅުމެންގެ ފަސް ބައިވެރިން ގަދަ ފަހަކާ ހަމަޔަށް މި އައިސް މިވަނީ ވަރަށް ބޮޑެތި ތަފާތު ގިނަ ޓާސްކްތަކެއް ނިންމުމަށް ފަހުގަ. ދެން މި ޖަޖުން މި ދޭ 75% ނުވަތަ 75 މާކްސް މިހާރު މިވަނީ ދީ ނިމިފަ. އާއްމު ރައްޔިތުންނަށް ވޯޓަށް ހުޅުވާލައިގެން މިހާރު ކުރިއަށް މިދާ 50% ހޯދުމުގެ މަސައްކަތް މި ހުރިހާ ކުދިން ކުރަމުން މި ދަނީ. އެހެންވީމަ މިރޭ 11:59އަކާ ހަމަޔަށް ތިބޭފުޅުންނަށް ވޯޓުލުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވާއިރު ވޯޓުލާނެ ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނަން. އެހެންކަމުން ހަމަ މި ތިން ބައިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި ޕްރޮގްރާމް ވަޑައިގެން ހަމަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅުތަކަށް. އުއްމީދު ކުރަން ހަމަ ވަރަށް ރަނގަޅަށް ކުރިމަގު ބައްޓަންވެގެން ދާނެ ކަމަށް. އިނގޭތޯ؟